สวัสดีค่ะ พี่น้องค่ะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายเว้าจากัน ศิลปินหมอลำคนดัง คนดังพี่น้อง มีหยังเป็นข่าวคราวพอเอามาเว้าสู่กันฟัง กะเอามาเว้ามาคุยกัน ผ่านช่องทางดีเจสาวน้ำยืน อีสานออนซอนนี่ล่ะพี่น้อง มื้อนี้ขอเว้าถึงประเด็นดราม่าที่เป็นกระแสเดือดเลยทีเดียวนะคะ เรื่องของอินฟูชื่อดัง นั่นคือแจ็ค เปปโฮ แจ็ค เปปโฮ เพิ่นก็เป็นอินฟูเนาะ นี่ล่ะ เฮ็ดคลิปลงช่องทางโซเชียลต่างๆ หลายคนติดตามพี่น้อง ผู้ติดตามหลายล้านพี่น้อง ผู้ติดตามหลายล้านนะคะ แล้วเป็นหยังว่าซั่น ก็คือเฮาได้เห็นข่าวนั่นล่ะพี่น้อง เพิ่นลงคลิปว่าเพิ่นไปประเทศญี่ปุ่น ไปประเทศญี่ปุ่น แล้วเพิ่นก็ไปถอดเสื้อ ถอดเสื้อเต้นอยู่เทิงหลังคารถ เต้นอยู่เทิงหลังคารถ อยู่หน้าร้านสะดวกซื้อ อยู่หน้าภูเขาไฟฟูจิ ประเทศญี่ปุ่น อุ๊ย จังหวัดว่าซั่น ประเทศญี่ปุ่นพี่น้อง เป็นจั่งใดวะตานี่ คนญี่ปุ่นพี่น้อง เฮาก็ฮู้ๆ อยู่ว่าคนญี่ปุ่นเขาจะเป็นคนที่แบบมีวัฒนธรรม มีมารยาท มีมารยาท หรือว่าเป็นนอบน้อมว่าซั่นเถาะพี่น้อง คนญี่ปุ่น หลายคนก็เลยเป็นห่วง หลายคนก็ว่า เอ้ย มันบ่สมควรเด้ ไปเฮ็ดแบบนั้น เสียภาพลักษณ์ เสียชื่อเสียงประเทศไทยเบิด ว่าซั่น เจ้าเป็นคนไทย ประมาณนี้นะ ก็เป็นกระแส หลายเอฟซีส่วนใหญ่ก็เข้าไปคอมเมนต์ต่างๆ นานา ด้วยคำว่าบ่เหมาะสม บ่สมควรที่จะไปถ่ายคลิปแบบนั้น ถอดเสื้อเต้นอยู่ท่ามกลางผู้คนแบบนั้น แล้วไปเฮ็ดอยู่หม่องสถานที่ท่องเที่ยวของเขา บ่เหมาะสม บ่สมควร แม่นบ่คะ แล้วมื้อวานนี่หลายๆ คนไปคอมเมนต์แบบนั้น เพิ่นมาตอบคอมเมนต์พี่น้อง เพิ่นมาตอบคอมเมนต์ของผู้ไปคอมเมนต์นี่ล่ะ โลดว่า อันเขาจะรู้ไหมว่าผมเป็นคนไทย ว่าซั่น เขาจะรู้ไหมว่าผมเป็นคนไทย เพิ่นว่า กะจั่งว่าติล่ะ ถ้ามาฮอดมื้อนี้ตอนนี้เนี่ย ว้าย อย่าว่าแต่คนญี่ปุ่นแล้ว บ่แม่นเขาฮู้ทั่วโลกแล้วบ่ ว่าเจ้าเป็นคนไทย หรือว่าบ่แม่น หลายคนก็เลยไปคอมเมนต์ หรือว่าเจ้าบ่แม่น เจ้าเป็นคนเขมรติ จั่งซี้นะ ก็หลายคนไปคอมเมนต์ ก็เลยว่าปัตตานีเพิ่นก็ยืนยันว่าเพิ่นจะบ่ลบคลิปพี่น้อง ว่าจะบ่ลบคลิป แต่ว่าทางเพจนี่บ่เห็นนะคะพี่น้อง ทางเพจนี่ตอนนี้บ่เห็นก็คือเป็นด้วยว่าเพิ่นลบบ่ แต่เพิ่นยืนยันว่าเพิ่นสิบ่ลบแม่นบ่ แต่เพิ่นจะแก้ไขอิหยังของเพิ่นไป แต่ว่าเพิ่นบ่ลบ บัดตานี้ ถ้าแม่นบ่ลบนี่ก็สิซ่อนไว้บ่ ซ่อนไว้ หรือว่าเฮ็ดจั่งใด ก็คือเพิ่นว่าเพิ่นบ่ได้ลบน่ะเนาะ เพิ่นบ่ลบ แล้วแต่ว่าอีกทางหนึ่งนี่บ่ได้ลบอีหลีพี่น้อง ยังเห็นอยู่ หลายคนก็น่าจะเข้าไปเบิ่ง เข้าไปเบิ่งหรือเข้าไปด่า หม่องนี้ต้องถามกันอีกเทื่อหนึ่ง เข้าไปเบิ่งหรือเข้าไปด่า ก็คือทางต่อ แอปดำ อู้ ยอดวิวฉ่ำมากพี่น้อง เบิ่งสวยๆ นี่ สาวน้ำเย็นเปิดเข้าไป เปิดเข้าไปเบิ่ง สาวน้ำเย็นเปิดเข้าไปเบิ่ง เข้าไปเบิ่ง เห็นคนเข้าไปเบิ่ง 2 ล้านกว่า บ่แม่นสิ 3 ล้านแล้วบ่ ตอนนี้เกือบ 3 ล้านแล้ว เบิ่งติล่ะ เขาเข้าไปเบิ่งหรือเขาเข้าไปด่า แต่สิ่งที่ได้มาคือโตลาวก็ได้ยอดวิวนั่นล่ะพี่น้อง แม่นบ่ กะจักสิว่าจั่งใดพี่น้อง ความบ่เหมาะสม บางเทื่อเฮาก็ต้องคิดได้หลายเด้เนาะ แล้วแฮ่งต่างบ้านต่างเมือง ประเทศเพิ่นบ่คือประเทศเฮา ประเทศเฮานั่นทำอะไรตามใจคือไทยแท้ เพิ่นว่า แต่ว่าซุมื้อนี้บ่ค่อยได้ดอกล่ะพี่น้อง บ่ว่าเจ้าสิเฮ็ดหยัง ซุมื้อนี้คือโลกโซเชียลมันเร็วพี่น้องเอ๋ย สิมาเฮ็ดตามใจ สิมาเฮ็ดบ่เบิ่งบ้านเบิ่งเมือง บ่ได้ดอก ซุมื้อนี้นิดเดียว เป็นข่าวเป็นกระแสเป็นดราม่าขึ้นมาทันที เพราะฉะนั้นซุมื้อนี้ตามใจคือไทยแท้ก็ยังบ่ได้ แล้วนี่อยู่ต่างบ้านต่างเมือง อยู่ประเทศเพิ่นที่วัฒนธรรม คือเขาบ่คือเฮาจั่งซี้นะ ก็ควรจะคิดเห็นความเหมาะสมนำแม่นบ่คะ แล้วล่าสุดพี่น้องบัดตานี้ หลังจากประเด็นดราม่าฮ้อนแฮง คนดังๆ ในโลกโซเชียล คนดังๆ อินฟู ดารา ก็ออกมาวิพากษ์วิจารณ์เรื่องนี้เป็นข่าวไปทุกช่องนะ สำหรับแจ็ค เป ต็ปโฮ เพิ่นเลยมาเฮ็ดคลิปพี่น้อง ก็เห็นนำเพิ่นนั่นล่ะ เห็น บ่ได้ตั้งใจเข้าไปเบิ่งดอกพี่น้อง แต่ว่าดังหลาย ดังหลายก็ได้เห็น เห็นเพิ่นเฮ็ดคลิปออกมาขอโทษแหมพี่น้อง เพิ่นเฮ็ดคลิปออกมาขอโทษ ว่าเรื่องนี้ เพิ่นเฮ็ดบ่เหมาะสม เพิ่นยอมรับ เพิ่นขอโทษ แล้วเพิ่นก็บอกว่าเพิ่นสิเฮ็ดคลิปที่มันดีกว่านี้ ที่สร้างสรรค์กว่านี้ แล้วก็จะเป็นตัวอย่างให้กับคนอื่น เป็นตัวอย่างให้เยาวชนจั่งซี้ พี่น้องว่าจั่งใดล่ะคะบัดตานี้ หลังจากเพิ่นเฮ็ดคลิปออกมาขอโทษแล้ว เอาจั่งใดล่ะเฮาบัดตานี้ เอาจั่งใดพี่น้องว่า พี่น้องว่าจั่งใดลองคอมเมนต์มาเบิ่งเด้อ จากสิ่งที่เพิ่นเฮ็ดไป เพิ่นก็เป็นอินฟลูผู้หนึ่งนี่ล่ะเนาะ สิ่งที่ได้เฮ็ดได้กระทำลงไป คลิปที่ได้ออกสู่สายตา สู่สายตาคนทั่วโลก คนที่เป็นเอฟซี คนที่บ่เป็นเอฟซี เยอะแยะมากมายบนโลกออนไลน์ แล้วล่าสุดเพิ่นก็เฮ็ดคลิปออกมาขอโทษในเรื่องราวต่างๆ เหล่านี้ จบแยกย้ายบ่คะ หรือจั่งใดพี่น้องบัดตานี้ ลองคอมเมนต์มาแล้วกันเนาะ ถือว่าเป็นข่าวคนดังเด้อพี่น้อง มื้อนี้เอาข่าวคนดังมาเว้าสู่กันฟังนำ นอกจากนั้นเดี๋ยวจั่งติดตามเรื่องราวของข่าวหมอร้องหมอลำ ศิลปินคนดังนี่ล่ะ ถ้ามีหยังพอเอามาเว้าสู่กันฟังก็จะสรรหามาเว้าสู่พี่น้องฟัง เพราะว่าหลายคนยังให้กำลังใจดีเหลือเกิน ขอบคุณหลายๆ ผู้ให้กำลังใจบอกว่านี่ละนี่ละ เจ้าเว้าข่าวประมาณนี้ละจั่งซี้เนาะ มันก็มีแฮงใจตั๊วละพี่น้อง เป็นกำลังใจให้กันเนาะ ผู้ลางคนก็บ่ได้ว่าหยังดอก เพิ่นก็เข้ามาเบิ่งอยู่ แล้วเพิ่นก็มาหัวเราะให้ ก็ขอบคุณหลายๆ คือกัน เข้ามาแบบใดก็ได้ คอมเมนต์ไว้แฮ่งดี เพราะว่าอย่างน้อยๆ ก็ถือว่าได้ผ่านมาพ้อกัน แม่นบ่คะ แล้วอย่าลืมนะ สาวน้ำยืนมาเปิดโหมดมืออาชีพทั้งเฟซบุ๊กส่วนตัว จากที่ว่าจะบ่เล่นเฟซบุ๊กส่วนตัวแบบว่าเป็นโหมดมืออาชีพเป็นสาธารณะ คืออยากเอาไว้แค่ทักทายคุยกันกับหมู่พวกเพื่อนฝูงประมาณนี้ แต่เปลี่ยนใจพี่น้องคะ เปลี่ยนใจ อยากได้เงินคือเขาเจ้า จักสิเป็นไปได้ส่ำใดเด้ บ่ทันได้ฮอดเครื่องมือสร้างรายได้นำเพิ่นอยู่ เพราะฉะนั้นฝากพี่น้องมาติดตามแหน่เด้อ ทางเฟซบุ๊กส่วนตัว ดีเจสาวน้ำยืน ดีเจสาวน้ำยืนนะคะ ส่วนเพจนี่จะเป็นเพจดีเจสาวน้ำยืนอีสานออนซอน จะมีนามสกุลต่อท้ายตั๊ว คือกันกับทางยูทูบนี่ล่ะ ก็จะมีนามสกุลต่อท้าย ดีเจสาวน้ำยืนอีสานออนซอน ประมาณนี้ เดี๋ยวจั่งพ้อกันในคลิปต่อๆ ไปเด้อพี่น้องเด้อ คลิปนี้เว้าข่าวคนดังนำเพิ่นก่อน ขอบคุณหลายๆ ค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ